Busy. Urgent. Someone get me spices. Guys, we're closing the kitchen after this order. Last one, everyone, last one. Last one, everyone, last one. Check in and hurry. You guys rest. I'll end it for today. Hey, got a smoke? Thanks. Maza raavatle man. First loan anta josh le. Something is missing in the kitchen, man. Maybe it's you.
2 weeks nundi you seem very lost. I don't know, man. Old aipothna anukunta. So is my cooking. Hey, ukko nu 28 ellu neeku. Cooking never gets old, bro. Dimag sakkagunte anni set aithayi. Maybe, yes. By the way, Chef Ramakrishnan got into Hayat. Fuck! Vaadu naakindu pani chesevaadu. Nee mundu vaade unde ikkada. Gattiga maistunnadu koduku. అసలు నాకింద పనిచేసే వాళ్ళందరికి ఫేమ్ వస్తుంది, నాకు తప్ప. అట్లా కాదు జరేష్, ఇప్పుడు ఫేమ్ వస్తే నువ్వు షెఫా ఏంటి? అండ్ ఆప్టిమిస్టిక్గా చూస్తే యూ మేడ్ దెమ్ స్టార్స్. అలా అనుకోకపోతే బ్రతకలేం. ఆల్రైట్ మ్యాన్, ఐల్ సీ యూ టుమారో దెన్. అండ్ యా, రేపు హరి రావట్లేదు, సో కొంచెం ఎర్లీగా వచ్చా. షో యా. అండ్ థ్యాంక్స్ ఫర్ ద టాక్ మ్యాన్. పీకినవలేది. బాయ్. ఏ షెఫ్, మీటింగ్ అన్నావు? అపర్ణ నూరి. ఎవరిదను? ద ఫేమస్ సెల్ఫ్ ప్రొక్లైమ్ ఫుడ్ క్రిటిక్. నిన్న తను మన రెస్టారెంట్కి వచ్చిందంట. ఎప్పుడు వచ్చిందో ఎవరికి తెలియదు. అసలు వచ్చిందని ఎలా తెలుసు? తన రివ్యూకి ఇంత రియాక్షన్ అవసరం? షీస్ జస్ట్ ఎ ర్యాండమ్ క్రిటిక్. ఆ రెప్యుటేషన్ ఇస్ ఆన్ స్టేక్. ఈ బ్లాక్కి 3 మిలియన్ సబ్స్క్రైబర్స్ ఉన్నాడు తెలుసా? ఇంతకీ ఆ డిష్ ఏంటి? నీదే సదరన్ క్లాసిక్ స్పగెటి. వాట్? నాదా? ఎనీ ఎక్స్ప్లెనేషన్స్? నేను ఎప్పుడు చేసినా అందరికి నచ్చాలనే చేశాను. ఇన్ఫ్యాక్ట్ ఆ రోజు ఐ టేస్టెడ్ ఇట్ అండ్ ఐ లైక్డ్ ఇట్. ఇలా ఎందుకు అయిందో నాకు తెలియదు. ఇప్పుడు నీ వల్ల రెస్టారెంట్ రెప్యుటేషన్ కిందకు వచ్చింది. మీరు ఆల్రెడీ ఏదో ఫిక్స్ అయి ఉంటారుగా, చెప్పండి. ఐ థింక్ వీ డోంట్ హ్యావ్ టు టెల్ యూ దాట్. The recipe incorporated coconut milk, which was interesting, and I really enjoyed the flavor. So Chef Rishyankh Das took away points on that. But other than the coconut milk experiment, everything about the recipe went downhill. The overused spring onions, unnecessary cherry tomatoes, which spoiled the entire taste of the pasta. I guess the chef cared very less about cleaning them too. Garlicky butter, unwelcoming garnish of fried onion, the spaghetti had an ocean of oil, and the spaghetti was like a ship sailing in the tides. The taste of the food is entirely dependent on the spices one uses, and it is that chef's sense that makes one stand out from ordinary chefs. But on this side, I think Rishyankh Das wanted to remain an ordinary chef with a neutralized taste for his entire life. I'm sorry if this is going hard on the dish. I think it deserves it for the price I paid. To sum it up in a line, tasteless food presented on an expensive plate. Coconut milk, spring onions, cherry tomatoes, fried onion, tasteless food presented on an expensive plate. Unappetizing tamarind juice. నేను ఆ ఇంగ్రీడియంట్ యూజ్ చేయలేదు. ఆ డిష్ చేసింది నేనే. రిషి లేయరా రిషి.
రే రే అన్నయ్య, రే పంది, రిషి రిషి. What the fuck is wrong with you? With me? Ask yourself the same fucking question. Arey, nuvu nannu bayate thalpesesavra? Oh shit, takku dagalaithe nenu. Are you crazy? Nen inta serious ga maatladutunna. Hey, 3 hours nundi nenu bayate unna kada, nenu arustunna na. So allu cheptav. Neeku prove cheyalsina avasaram assal ledu niki. Grow up, okay? Haha, look who is talking. The most sensible guy on this planet. నువ్వు నాకు చెప్తున్నావా? నిన్ను నువ్వు చూసుకో ముందు ఏం చేస్తున్నావు లైఫ్ లో? కొంచెమైనా సీరియస్నెస్ ఉందా? నీకుంది, ఏం చేస్తున్నావు? బ్లడీ కార్పొరేట్ స్లేవ్ అయ్యావు. స్లేవ్ అన్నావంటే మర్యాదగా ఉండొచ్చు. ఎందుకు అనకూడదు? ఆ కంపెనీ జీతాన్ని బిస్కెట్ లా పడేస్తుంటే కుక్కలా తింటున్నారు మీరు. వీడేం చేస్తాడో తెలుసానే, వంటోడే మన ఆఫీస్ లో రాజు బదులు వీడిని పెట్టుకుందామా? ఇజ్జత్ ఉండే చెప్తున్నానే మాట్లాడితే. ఎవరిని భయపెడుతున్నావురా? నేను ఇలా కాదు, నీకు కుక్క గరిస్తే తిరిగి కరవను. అంటే నేను కుక్కనా? Who knows bro, just go check yourself in the fucking mirror. Go look at yourself in the mirror. అది కూడా సిగ్గుపడతదరా నీ మొహం చూస్తే? At least నీలా స్లాబ్ ఏ సిమెంట్ ఏస్ మెయింటైన్ చేయని నేను ఫేస్ ని. Don't you dare talk about my makeup. ఎందుకు మాట్లాడొద్దు? ఒక కంట్రీ GDP అంతుంది నీ మేకప్ ఖర్చు. నేను సంపాదిస్తాను, నా పైసలు నా ఇష్టంరా, నీకెందుకు? Exactly my point ma'am. నేను నా రెస్పాన్సిబిలిటీ, I can take care of myself. ఆహా, చూస్తున్నాంలే ఎంత రెస్పాన్సిబుల్. ఇందాకే ఆర్టికల్ కూడా చూశాను, ఉద్యోగం కూడా పోయింది, పోయి పునుగులు వేసుకొని ఆయన డబ్బులైనా వస్తాయి. ఎవర్రా మీరు? 5 నిమిషాల్లో దెంగేళ్ళందరూ. నువ్వెవర్రా నాకు చెప్పడానికి? ఈ ఫ్లాట్ నాది, నీదంతా నాది అంతే. ఇల్లంతా నా తెలియదు. ఎవరిల్లంతా ఫుకెట్లో మంది దానికి వచ్చారా? ఏ నడుడు పోయి బయటికి. కొత్త రూమ్మేట్ వచ్చింది, హౌస్ వార్మింగ్ పార్టీ. అయినా ఇదంతా నీకెందుకు? నువ్వు ఇక్కడ నుంచి నడు ఫస్ట్. మైండ్ యువర్ వర్డ్స్ యంగ్ లేడీ. అసలు నన్ను అడగకుండా రూమ్మేట్ని ఎలా తీసుకొస్తావే? ఉద్యోగం పోయింది, డబ్బులు లేవు, రెంట్ ఇవ్వలేవు. ఇప్పుడు నీ దగ్గర ఉన్న డబ్బులతో రెంట్ కట్టావంటే సంక నాకిపోతా. పెద్ద దానవీర సూర కర్ణ అని తమరు ముష్టం నాకు అక్కర్లే. నీకేం బొట్టు పెట్టి చెప్పాలా దుబే? ఎవరెక్కడికి వెళ్ళలేదు, ఇల్లు నాది. రేపు వస్తానులే. వెరీ గుడ్ డిసిషన్ స్మార్ట్ బాయ్. పోరా ఇంటికెళ్ళి పడుకోపో. మూసుకొని కూర్చో. రే చెప్తే నీకు కదా దెంగే. అయినా నీకు ఎప్పుడు ఇదే అలవాటే కదా, ఎప్పుడు నన్ను బాధ పెట్టడమే. ముందేమో ఆశీష్, ఇప్పుడు ఇలా. చిన్న పిల్లలా మాట్లాడానికి ఆడేం లంగోటాలేసిన పోరాడు కాదు. ఆ రోజు ఇద్దరు గుత్తపొక్కలు పగిలి, ఇట్ వాస్ అ ఫకింగ్ యాక్సిడెంట్. సచ్ ఎన్ ఇర్రెస్పాన్సిబుల్ రీజన్. డోంట్ స్టార్ట్ ఇట్ ఓవర్ అగైన్. సమ్టైమ్స్ ఐ విష్ యు ఆర్ నెవర్ మై బ్రదర్. గెట్ అవుట్. వాట్ What happened, guys?